সেবার দায়ও আপনারা কান্দাত পাইবা। এর লাগি আপনারার গেছে আমরা লইয়া আইছি যে ভোট একটা আমানত, 1 বছর একটা ভোট আল্লাহর ওয়াস্তে আপনারা একজন আলিমরে দেখবা, আলিম আলিমর ভাই। আর আপনারা যারা সাধারণ মানুষ আছেন, আমি আপনারার গেছে অনুরোধ করি, আপনারা আলিম সমাজরে ভালা পাইন, ইমাম সাবরে ভালা পাইন, মুয়াজ্জিন সাবরে ভালা পাইন, মাদ্রাসার শিক্ষকরে ভালা পাইন, ভালা পাইয়া দাওয়াত খাওয়াইন, দাওয়াত দিয়া আনইন, দোয়া করাইন। আর আজকে আমরা আপনারার গেছে আইছি, আজকে আপনারা আমরার গেছে আইছি, একটা ভোট আল্লাহর ওয়াস্তে দিতা। আস্তা ছাতকবাসীর গেছে আমরা সব ভোটারর গেছে আমরা অনুরোধ জানাইরাম, একজন আলেম এই উপজেলা নির্বাচনো একজন ভাইস চেয়ারম্যান, তুলনামূলকভাবে চেয়ারম্যানর পদ থাকি পদ ছোট, ঠিক নায় নি? এই হিসাবে আমরা অনুরোধ করলাম, একবার আপনারা ছোট পদ দেউক্কা, এইনর কাম কাজে যদি সন্তুষ্ট হইন, আপনারাও কইবা সামনে দিয়ে আমরা এন্ডে আরো উপরে দিয়ে তুলতাম। ঠিক আছে না নি? আমরা ঠিক আছে। অনেক কানো অনেক প্রোপাগান্ডা উড়ে, বিভিন্ন লাখান উড়ে, যে প্রার্থী ভালা থাকে, যার জনসমর্থন থাকে, যার হাটে মাঠে ঘাটে বাজারে যার কথা মানুষে আলোচনা করে, তার বিরুদ্ধে অনেক কুৎসা রটনা করা হয়। আমরার প্রার্থীর কথাও আপনারে আইয়া কেউ কইতে পারে, বই গেছে, এমন কইতে পারে, এই নার দলো গেছে, বিভিন্ন লাখান প্রোপাগান্ডা উড়বো। নির্বাচনর দিন 29 তারিখ পর্যন্ত আপনারা সোচ্চার থাকতে হইবা। ভোট চৌকিদারি করা লাগবো। ভোট চুর যারা করে, এই চুর অকল থাকি আমরা সজাগ থাকতে হইব। যদি ভোট কোনো দলে চুরি না হয়, ইনশাআল্লাহ আমি এই ছাতকের 13টা ইউনিয়ন, একটা পৌরসভা, প্রত্যেক ওয়ার্ডো, প্রত্যেক পাড়া, মহল্লায়, গ্রামে, বাজারে, সব জায়গাত আমি আমার প্রার্থীরে লইয়া গেছি। আমি প্রত্যেক জায়গাত সব জাতর মানুষে, হিন্দু মানুষে কইছে, "ভাই, আমরা তাইলে ভোট দিই।" মুসলমানে কইছে না, হিন্দু যারা আছে, অনেক হিন্দু ভাই অকলে আমরার লগে আইয়া বুক মিলাইছইন, বুক মিলাইয়া কইছইন, "ভাই, তাইলে আমরা ভোট দিই।" এই হিসাবে আমরা বিশ্বাস করি, যদি মানুষে ব্যালটর মাধ্যমে ভোট দিবার সুযোগ থাকে, আগামী 29 তারিখ ইনশাআল্লাহ দ্বিগুণ ভোট পাইয়া আমরার কাজী সাব পাস করবা ভাই। আরো একটা কথা কইয়া শেষ করি, বিভিন্ন জায়গাত আয় যে উত্তর সাইডে কই দিছো। ইটা আপনারা ও সাইডে তখন আইয়া হইবা, আইবা পৌরসভা শহর লাগাইয়া আইবা তিন চার ইউনিয়নে কই দিছো। এক ধরো আসা নাই। আমরা তো বেকার মিছা মাত লাভ নাই। আমরা গত রাইত পৌরসভা আছলাম, এর 2 দিন আগে নোয়ারাই আছলাম, এর 3 দিন আগে ইসলামপুর আছলাম, গত কাইল আমরা কালারুকা আছলাম। কালারুকা প্রার্থী আছইন একজন, এই ইউনিয়নো প্রার্থী আছইন তিনজন। এর বাদেও যে এই যে আপামর জনতা ইখানো আইয়া আছইন, আমরার ভালোবাসায় নায়, আলিম উলামার ভালোবাসায় আপনারা ইখানো আইছইন। এই আলিম উলামার ভালোবাসাটারে আপনারা আগামী 29 তারিখ ব্যালটর মাধ্যমে দেখাইয়া দিতা যে আমরা আলিম সমাজরে ভালা পাই, আলিমরে আমরা মায়া করি, এই মহব্বতটা আপনারা দেখাইতা। এই প্রত্যাশা ব্যক্ত করে আমরার পক্ষ থাকি আপনারার কি কষ্ট করিয়া আওয়া, আমরা দিবার মতো কুন্তা নাই, কুন্তা নাই ভাই অকল। সব আমরা সমান। আমি হয়তো টুপি পাঞ্জাবি, আমি একজন আলিম, আপনে হয়তো আলিম নায়, কিন্তু ভোট হিসাবে সবর একটা। আমি আলিম অইলে আমার ভোট দুইটা নায়। সবর গেছে আমরার অনুরোধ, আমরা ইখানো যারা আইছইন, আপনারার বইনাইন, মা, যারা আছইন, সবর গেছে আমরার সালাম পৌঁছাইতা। আর আগামী 29 তারিখ নিজর খরচে কষ্ট করিয়া একটা ভোট চশমা প্রতীকো দিতা। দিতা। চশমা। চশমা প্রতীকো দিতা। চশমা ইটা খুব জরুরি জিনিস। সবর তাই চশমার দরকার, মানে বুড়োতাইন্তর চশমা আরম্ভ অই গেছে। আগে বুড়ো অই গেলে চোখে দেখা অইতো না, এখন ছোট বাইচ্চাইন্তর চশমা লাগে। আমরা কইছি ওয়াইন যে ইটা বুড়ারও দরকার, যুবকরও দরকার, বাইচ্চাইন্তরও দরকার, সবর দরকার চশমা। এর লাগি আমরা কইছি আমরা চশমা প্রতীকর দরকার। ইনশাআল্লাহ সবর সহযোগিতা থাকলে, আল্লাহর দয়া অইলে 29 তারিখ আমরা বিজয় অইব। আপনারারে আবারও মুবারকবাদ জানাই আমার কথা শেষ করলাম। ভুল ত্রুটি অইলে মাফ করবা। আসসালামু আলাইকুম।